여러분, 홍간의 피싱입니다. 오늘 배스 낚시는 강원도 양구 공수리 상류와 하류권에서 진행이 되었습니다. 영상 기온은 일조량도 좋았지만 체감상으로는 그렇게 따뜻하진 않았습니다. 일단은 포인트에 이동을 해서 하류권 전경을 한번 나와봤습니다. 일단은 스피닝과 스윙직으로 탐색을 해봅니다. 별다른 반응이 없어서 베이트로 교체, 스푼으로 바닥을 공략했습니다. 호핑 액션을 줬을 때 바닥에서 바이트가 들어왔습니다. 다리 위에서 랜딩을 해야 하기 때문에 조심스럽게 베스를 잡아 올렸습니다. 스푼에 얼굴을 보여준 녀석은 3자 중반이었습니다. 이후에 지그헤드에 2인치 스트레이트 웜으로 다시 한번 바닥 공략을 시도합니다. 돌을 타놓는 호핑 액션에 정확한 바이트와 흡색. 이번에는 귀여운 이자 베스 한 마리가 모습을 보여줬습니다. 조금 더 넓은 탐색을 위해서 상류권 포인트로 이동을 했습니다. 캐스팅 후에 바닥을 천천히 읽어줍니다. 쉐이킹 액션과 호핑 액션을 반복해서 주다 보면 중간쯤에 브레이크 라인에서 바위를 타고 넘을 때 바이트, 이번 베스는 제법 힘을 쓰면서 나와줍니다. 이번에 나와준 녀석도 사이즈는 크지 않지만 3자 중반의 베스입니다. 이어서 같은 채비로 다시 한번 캐스팅합니다. 역시 마찬가지로 쉐이킹 액션 그리고 호핑 액션 동시에 액션을 주다 보면 브레이크 라인에 베스가 붙어있는지 바이트가 연속으로 들어옵니다. 이곳에서 낚이는 베스들의 평균 사이즈는 3자 초반에서 3자 후반의 베스들입니다. 그래도 스피닝 L대로 낚시를 하고 있기 때문에 손맛은 충분히 느끼고 있습니다. 이번에는 약간 이동을 해서 캐스팅을 진행했습니다. 이번엔 쉐이킹 액션보다는 호핑과 폴링을 반복하던 중에 한 번에 훅셋 미스가 있었습니다. 하지만 곧 이어서 바이트가 다시 들어옵니다. 이번에도 나와준 녀석은 역시 3자 베스입니다. 저는
이 베스를 끝으로 철수했습니다. 이 날에는 런커급 베스는 아니었지만 충분한 손맛을 느끼고 돌아온 하루였습니다. 이상으로 조행기를 마치겠습니다. 다음 베스 조행기를 기대해주세요.